ลูกศรีนินเกียร์จิตติกรบนังจิตติมตรัยจิมันตอกระสมในนวมไอสควาสายชีตไม่มาดองเตี๋ยดอกกุนขมายบังเกิลกระหอมเมียนดามกำนาดหมอกปีแขดไปลินลูกศรีนินเกียร์กระสมสมเลสวากุมไก่อัตรมาวเบียดบนเดือรีแอบังโกคิวได้เฉียดได้คู่ประเชยในนามพระเลียนคาราบาลลูโลสไรในเด็กหญิงกระสมสมเลสวากุมลาระขึ้นมาลองเจបាទបើសិនជាចាំបានបើវាបុណ្យដឿងទើបតែផ្ដួលកលាករចកសិវុនមកក្នុងទឹកទី1កាលពីសប្ដាហ៍មុនបាទនៅសង្វៀនស៊ីនស៊ីនេះហើយមកក្រោយដែរកលាករលងចិនបាទកាលពីសប្ដាហ៍មុនបាទគឺឈ្នះកលាករអេលីតភក្តីដោយពិន្ទុបាទសូមអញ្ជើញមកទស្សនាការប្រកួតបាទគូដណ្ដើមប្រាក់លៀនបាទក៏ជាគូឯកហើយក៏ជាគូចុងក្រោយបាទទឹកទី1បងគោក្រហមមកកីឡាករវាពុនឌឿនបងគោខៀវបាទគឺកីឡាករឡុងចិនបាទញ៉ាំងដាក់ក្នុងការពុតគឺលោកហ្នឹងហែមរិនបាទដើមទឹកទី1បាទអ្នកទឹកទី2ព្យាយាមជឹកស្ទងបាទបច្ចេកទេសទៅវិញទៅមកលោតតមកជើងឆ្វេងពីឡុងចិនមកវាពុនឌឿនមកគឺជាកីឡាកររបស់ក្រុមបណ្ដាគុហាព្រំជ័យខេត្តសៀមរាបបាទរីឯកីឡាករបងគោខៀវមកឡុងចិនមកគឺជាកីឡាកររបស់ក្លារខិនមានរិទ្ធបាទក្លឹបរបស់កីឡាកររូបនេះគឺនៅក្បែរស្ថានីយ៍ទូរទស្សន៍សៀមស៊ីទេបាទតែឡុងចិនមកគឺជាកីឡាករមកក្រុមមុខកំពូលខេត្តកដាលអាវាបុនឌឿនបាក់ក្លឹបនៅសៀមរាបតែជាកីឡាករដែលមានដើមកំណើតបាទនៅប៉ៃលិនបាទលើកមុនមកទឹកមុននេះលើកមុនមកទឹកបាទកាប់ពីលើចំគួយកែងវិតបុនឌឿននៅសង្វៀនផ្សេង8ដណ្ដប់ទៅនេះបាទលោកអញ្ញាការ៉ាប់ឈប់ដោយមិនអោយបន្តការប្រកួតទៀតបាទត្រូវត្រង់ណាបាទត្រូវត្រង់ណាដាក់ក្បាលបាទទីហានក្បាលបន្តិចនោះឆែកបន្តិចហ្នឹងបាទកាត់សក់ខ្លីសាកន្លែងហ្នឹងតែលើកហ្នឹងគ្រូក្លឹបគាត់ក៏ថារៀបក្បួនអស់ហើយមិនបាច់ចាញ់ទៀតយើងក៏សើគេហើយនិយាយចឹងណាបើថាលើកហ្នឹងក៏រៀបក្បួនឲ្យចិនហើយហើយហើយបុនឌឿនមករយៈនេះគឺកាក់កបជាមួយសុកសវិនបាទប៉ះជាមួយសុកសវិន2ប្រកួតវាយដល់3ទឹកហ្មងបាទសង្ឃៀមសេបាន2ទឹកសប្តាហ៍មុនមួយទឹកទឹកទី1បាទថ្ងៃនេះឃើញបងប្អូនយើងខមមិននៅក្នុង Facebook ស្រឡាញ់ឡុងចិនច្រើនបាទជឿជាក់លើឡុងចិនច្រើនតែកម្លេចណាបុនឌឿនបាទបុនឌឿនគាត់ក៏ថាកែរកសំណាងយ៉ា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 ញយញើតនឹងកៃវិតពន្ធឿនហើយអត់ហ៊ានអោនទេបាទអោនមិនខ្លាំងពន្ធឿនបាត់ពីលើមកគាត់ក្រៅមួយវិតពន្ធឿនបាទឡុងចិនបាទនេះនៅលោកថោងសាឃើញកាត់សក់មួយឈូបន្តិចអីយ៉ៃជង្គង់ហោះរបស់ខ្លាខ្មៅឡុងចិនបាទវិតពន្ធឿនមើលសក់យុដូចជាហូដែនលោកថោងសាបាទបាទឡុងចិនធាក់មិនអោយអើវាមិនដឹងចូលក្បែរមិនដឹងពីយន្តតក្រោមយកដូចតមូតសល់បាទអត់ច្រឹងអត់ដូចទេនេះអត់ដឹងដែរបាត់ស្ដាប់មកបាត់ស្ដាប់មួយជើងសងវិញពីឡុងចិនបាទមួយជើងសុទ្ធមួយជើងតតអាស្រីងអាគ្នាអាយ៉ាតតក្រោមសងវិញចប់ទឹកមួយបាទទស្សនិកជនជាទីគោរពនិងជាទីមេត្រីឃើញថាទឹកទី1អ្នកទាំងពីរបាទអត់សូវជាបដូរគ្នាខ្លាំងប្រមាណទេដាក់1-1តែប្រសិនបើយើងទៅមើលកាយវិការរបស់ឡុងចិនហាក់បីដូចជាប្រយ័ត្ននិងកែងរបស់ប៊ុនឌឿនច្រើនមែនតែនបាទប៊ុនឌឿនចូលមកកន្លែងនេះបាទខោឆ្វេងទាត់ក្រោមបាទប៊ុនឌឿនមករយៈនេះគឺឡើងកូនខ្លាំងបាទឡើងកូនខ្លាំងហើយជង្គង់ហោះកន្លែងនេះអូយហោះចាក់ពេញដើមទ្រូងបាទរបស់វិធប៊ុនឌឿនតែម្ដងបាទជឿជាក់ដូចគ្នាជឿជាក់ដូចគ្នាសម្រាប់អ្នកប្រដាល់គុណខ្មែរទាំងពីររូបក្រនតែគ្រូរបស់ឡុងចិនគឺអ្នកស្រីឡុងរាវី
กอดบ้านยายทาลึกนี่กอดสร้างแต่งดำสร้างแต่งกาเมาวิ่งห้อยบ่าอัดเอาลงจนใจจะเต้กระทาประสัดบ่าลงจนใจเตี้ยอันนี้กาตาสอดสาวเป็นบนเรือนแต่เรื่องรุ่นปัจจุบันอ่อไอ้ย่าปีใดบ่าปีใดลงจนจับดำจับเตี้ยร้อยบนเดือนบนเดือนปอดปอดปอดไก่ในตะมวยลงจนแฉกมอยโจกมาจอมมาได้กัดอันบ่าวิ่งบนเดือนโจมาสาธิตเตี้ยช่วยกัดอันบ่าลงจนวิ่งบนเดือนตัดกระดองบาดกรอบจังมาน้องไปกับไปเอ้าบาดหอจะกงตั้งแต่แตกกันมาไว้ยืนบนเดือนตอดกราวบนเดือนจนหอตั้งบนเดือนแตกกันประสาทเนี่ยตอดกราวไอ้ย่าไอ้ย่อยมาบนเดือนตอดไกลกระดานกระดานล้อมาแล้วลูกช่วยจะกงตอดกราวบนเดือนตอดแนมไปเจอไอ้ย่อยบนเดือนดาวโจลดาวโจลอัดคลายลงจันเต้บาดเอาใจแต่บนเดือนจะยืนจิงจนจะตดขังกราวมันบ่าลงจนกรานเชิงมันเด่นเนี่ยเอาตะกบบหรือยองกรานโฮหายตามนึงบ่าลงอันแคมันเดินสมรู้เนี่ยตะปีมันติงตามชมมาได้ตดกราวมาช่วยมาซาเดียตะบ่าเวียนบนเดือนไอ้ย่าบนเดือนหายไปดิจมินเปรียบบนเดือนนายโจลแต่มวยจะกงตดกราวปีบนเดือนบนเดือนนายโจลเนี่ยยกสนามมาได้บนเดือนเติร์ลงจนตดกราวสองวิ่งบาดลงจนถอยกลับถอยกลับแต่บนเดือนอคลายเต้ไว้ไก่ลอยกระบาลได้เอาแต่ลงจนหินสร้างมาจึงอย่าอย่าตัวสั้นรกออกก้าไว้ไก่ยังตอนเคยเตะช่วยงัดตามไปบนเดือนจกกุ้งระบาดลงจนตามกระไรบาดกูนี่จังสัวเต้ติ๊กอย่าครบตะกอดกระเอามาซาเตียนไปบนเดือนลงจนงอยเอ้ยลงจนงอยกันกระเอาเอ้ยบนเดือนกอดกระเอาเตี้ยต้องจนแกจกกุ้งโอ้ยลงจนติ๊กลงนี่ไปกลางเดือนตามยังไม่ได้ระบาดบนเดือนลงจนจับจบจับจบหนึ่งครั้งหนึ่งครั้งลงอย่างกระดาษไปเลยบาดอันเป็นสกามเรียบเตียงมวยอัดมาเตะบาดในเรื่องรอหน้าบาดเกลี้ยมาซาเดียนลงอันอย่างกระดาษสมรู้ถนอมถนอมไอ้ย้อยซอมตาซาบนเดือนบ่าดูเรื่องนี้ในแต่เคยบาดล้อโจเอาใจจะกงเกียร์ใจปีลงจนบาดกระดาษมาซาเดียนบาดลงจนถึงลงไปกองได้ก็ลองเมาแต่ไปกองจมูกหนักซิงบอดกราวมาซาเดียนบนเดือนไอ้ย่าหรือตับไล่ไล่แต่มาดองมาโดยเป็นจันสมาร์ทมวยทุนบรรดาไปสัปดาห์มึงยังมาทุนบรรดาตัวตะกราวเพลินนั่งเป็นจันสมาร์ทเดี๋ยวช่วยบนเดือนตัวไอ้ลงจันเลิกเชิงมาจะเพียงเอ้ยลงจันจ่ายจะกุ้งอ๋อว้าวแอบมาเชิงมาซาเดียนลูกก็ช็อตไอ้ใช้ตัวพนมไอ้ย่าบาดเรื่องหอนนั่งนักเคยเรื่องสะพานมัดลบไวไทยจะรับเลือกการนั่งพอหนึ่งโจมซาเดียนไอ้ยาลองจันจังแอร์ปังดิ๊กยิ่งแทะมาได้เป็นเดือนโจกไปแทะมาซาเดียนอ๋อแทะมาซาเดียนจับเด็กตีปีบ่าจังเล่ล่าลองจันบ่าสมกุลคาร์บาคาร์บาเนี่ยต่อสู้ดาวจ้าสมกุลบ่าเพลงตุลาตับแปะบ่าเยอะมาจับอารมณ์ลุกเพียบยืดได้วิทย์บนเดิมจียิ่งบ่ปีใบได้เตลิมมุกระบาลองจันกลายนี่หอมองปีเตะกัดดูดกับมุกบ่าเติมมาซาเดียนเตะกัดเตี้ยนอัดเรียงบ่าลองเจนตั้งที่ปีน้องไม่สลายแต่จะโกงหอไอ้ลองเจนก็กัดตาลอบาดให้ตัดกลางกราวมันบอลลองเจนนั่นจังเละล่าบาดนี่จังโลดอะไรเนี่ยแบบกับเลยบอลลองเจนคือจอมเชียงกอกจอแต่เตี้ยบาดโดยนั่นกับเลยจันสมานยังมานี่จังโกงหอจักอะไรนี่โจกโกลเกียมแต่วิทย์บนเดือนนั่นแต่ตังอารมณ์ตังจมหอบานตรงกาต่อตังมาวิ่งเนี่ยมาซาดิ้นแบบปึ้งอัดไอ้มาก่อนอ่ะเตี้ยมันติดไอ้ย้อยบาดล้อมันเต้นบากูนี่บาบานปุกแม่บองโอนมาเมื่อตรงอับตอเดียนโอ้ยบากกระคลังแมนเต้นเนี่ยแล้วตักใบไอ้บาจะเมื่อปีตักลองม้าที่ลองชนะตอนมันขนาดจะไว้มีนไอ้เพื่อนมีนเตรียมเชียงเป็นบรรดื้อนั่นนะบาบานตั้งแต่จะกงห้อหลังแท้นั่นนะแกมันต้องเป็นตัวตัดกระดอมเดียนแน่แหย่ช่วยบาตาแกตัดตอนนั้นไหนจอมมันกับเลยได้บานจมเรียนยังกับเลยจะไม่จอมันตามมัดจะกงจะซองไว้ปีลองชนตอนไกลไกลนะเนี่ยตั้งปีนายเจียนเลยไกลเรียนคลุนสันจิรมจะคงติดเต็กต่อลุกปีใดระหว่างลองจันเป็นบนเดือนอะไรได้ป่ะไต่ลงจันเสียเลยป่ะมาไกลยืนจะคงตอดเวงกัดปีลองจันตอดกระอมตอดกระอมซองไว้ตอดน้ำซองปีลองจันเป็นเดือนถอยเด็ดปลาเส้นตอดเวงมาซาเตียนปีลองจันอ๋อช่วยตดแป้ก็ช่อมาได้ช่วยซองไว้ปีบนเรือนจะก้องหอเติมมาซาเดียนบาดคลาคาราเป็นไงคลาหอแต่มอง
แช่ช่วยลูกช่วยอย่าเสียเลยแช่มาซาเนี่ยตอดซองเวงบนเดือนบนเดือนช่วยขังเลยได้มันก็มาตักขังกระดองสดเวงจับเชือกมันบ่อมาได้เลยเกรงทอดแช่สนามมาเชือกโอ้ยล็อกตัดแช่แก่แล้วบนเดือนแช่เอาลงจันเตรดเวงนะเอ้บนเดือนงานนี้คือรอโดยรอดองเนี่ยตัวไปปะลงจันเราจับเรียกมาบอลบานอาเมจ่าจะกงแนวบนเดือนจะยิ้มเรือจ่าจะกงลงจันมาซาเนียดอ๋อโจศกลงจันจ่าไอ้ยาไอ้ยาไอ้ยาไอ้จ่ามาซาเนียดไอ้ยาจ่ามาซาเนียดลงไอ้งานตาตอนใหญ่เด้จ่าช่วยมาซาเนียดอ๋อยรำบนโมจะกงมานี่จะเอาเกลี้ยจอบเจ๊ให้ตาโจจุดนี้ลงจันนั่นแหละมันเอาไอ้งานก็ได้ไอ้งานก็ได้ลากคนเอาบอลมองบานแข่งคนแข่งคนคนเลยไงก็ตัวเจ้าก็ตัวเงี้ยใหญ่ได้ก็เมื่อได้เป็นกรรมเพียบก็เอาเลยงานกระดังนักก็เป็นกรรมเพียบทุกคนโอ้ยจะกงเติมมาซาเทียนแทบมาซาเทียนไปลงจินว้าวมาเตะช่วยลดเตะช่วยตัดกระดองมีบนเดือนใหญ่ใหญ่ลงจินจังจะช่วยจะกงหอมมาซาเทียนรถทางคาร์ลตัดมาเชือกสนามปีบนเดือนสนามเอาจะกงลงจินจับเตียงเมาส่งกองล้วนจ้าสนามจ้าสนามมาตองแอบส่องเวียนโดยยังกระไรเงยรอการบุกตัดเพลงตัดไอ้ยังโจยจ้าจะกงสนามระบาดลงเชิญแต่ช่วงบุกเหลือในตอนในสนามจอมไอ้แม่มาแอบมาซาดีดลูกเพลงตัดกระเอาไอ้ยังผมเออตัดกระเอามาซาดีดเพลงตัดมวยเดียดแอนฟอร์ดไอ้ยังยังเรื่องเชิงอะเนี่ยจังเรื่องเชิงสนามจ้าจะกงสองตัดกระเอาโอ้ยโอ้ยโอ้ยเรื่องเชิงอะสนามไอ้ยังจับผมเออบ้านผมเออจ้าจะกงลงเดือดจ้าช่วยผมเออจ้ามวยเดียดจับเดือดตีไปนี่จะกงห้องมาห้องนั้นห้องอัดไปยาวที่บ้านห้องยันเตอร์ประกอบได้นึงไอ้กะไรนี่มาเจิงจอดในใจตัวมันออกมาลองจนหนังเตี้ยในมารองแต่กลายมอกะไรนี่คลายจับบ้านมาคลายจับบ้านคือจะโยจะโยน้ำมอกมาดักใบนี่ลองจนหักใบได้เชื่อสบายใจจะกงเฉินบาดแต่บนเดือดกับเชี่ยยิ้มตอดกระอมจะร้างได้รวมมือเต้เนี่ยกับเลยช่วยลองจนเรื่องไงมาเรื่องเหมือนแต่ไงกะไรได้โจมว่าจักเป็นกระอมเคลียร์อ่ะกะเลียออมเนี่ยเป็นน้ำมองมาควายกะเลียออมนะหายหมายเชิงแทะชูเป็นมกเนี่ยบาดตักใบนี่ลงเจนอย่างกายบานก่อนบาดเชิงตักมวยตักปีบาดตักบูนหายบาดตักบูนบ่บูนบูนหามามวยตำบอพยาตอดเฟยจ่ายจะกงสนามปอดไตตามกระไรระบอเวียนบนเดือนบูนเนี่ยตอนไล่จังหวะเดียดีบูนตักมาอ้อยบาดมายามมาเนี่ยพยามาเชิญเสียเต้นแต่ลองจะนั่งได้ไงมวยอัดมายามเต้บาดมายามไงลูกบนเดือนปอดประมาณนี้เอาเตะเทียนจะกงหอมมาซาดีดบาดบนเดือนตอนรกนักจัดจะกงหอมในตอนนั้นนะฮอตเลยฮอตเลยแต่มองไก่มาอ้อยไก่มาอ้อยมาไก่มาไว้ไงไก่มาไว้ไงย่อฮอตเลยอัดตอนตื่นดีตอดกราบท่านลูกช่วยแม่มวยตอดกราบอีกบนเดือนตอดกราบลงจันเรื่องยาวตีใหญ่จ่อไก่มาตีร้อยแก่เจ๊งแม่ไม่ปลูกข้อไก่ซองไว้ไงบันมวยบอดมวยบกไอ้ย่าลูกตอดมาแน่มวยลูกตอดกระอมตอดเวงลูกเวงปีลองเชิญไอ้เสียเชียงมาคุณเชียร์นั่นแน่มาไอ้ตะการกระอมแน่เนี่ยใส่ปรับมองอ่ะตอดเวงลูกเวงไอ้ย่าลูกเวงมาตามแตะเวงร้อยแจ้งแต่เป็นมันเดินสมศักดิ์อ่ะไอ้ย่าไอ้โอ้ยบาดแมนไอเดร่าเอาลูกปีติดมาเอาไหนนะสมุดติดมาเวลาสอนตะเกียบนะแย่เอ้ยมาโจลูกสั้นลูกสั้นบุญเดือนตัดกระอมแย่ช่วยแย่ช่วยลงจันโจบกไก่เวงแน่กุ้งลงเชือนแน่จับไหนโจจ่าจะกุ้งจับมาจ่าจะกุ้งในการกระอมเวงหน่อยม
ตาบุญเดือนเตยจับเชียงลองเจนเอาไปเตยจับเชียงยังร้องไปลังเรือรวยแล้วก็ซ้อมมันตัวหน่อยเชวิงตัดกระโหลกแหมคอยสั้นแหมมาซาตัดมาซาเรียนลองเจนเอาบุญเดือนเตยไก่เนื้อเนื้อเตะแกะบาดหาคอยลังมาต่อเติมซาเรียนเลยตัดนำวิ่งตัดกัดได้ไปเลยบุญเดือน โจ้บอสนายมาดามบัดบังกราวไม่ไก่ยันบอสบุญเดือนโอ้ยบ่าลืมไปอาตาปีมาจังก่อนอาตุนเจงอาเมะไก่อาเมะคอยสั้นมาคอยแทะมวยลองจนเติมซาเดียแทะช่วยอัตราดีแทะช่วยเปลี่ยนมวยจังอ่อนนายนั่นไงบัดกราว ตอดกระลอมซาเดียสองนำไปยิงลงจนแทบไม่เชิงเดียดลูกเชวยลูกนำตอดนำไอ้ยาไอ้ยาบนเดือนมันไม่แก่ไม่แก่บาดจะกงตาซาเดียดแทบมาซาเดียดไอ้ยาบนเดือนจังแอร์เลยสบายจังตักนี่บาดจับจากตีบุญลำม้อมาลงมาไม่ได้ไม่เชิงว้าวบ้า ปูนตะกรอบมาไปดูเชียร์มันเนี่ยปีตะยางไปเต้บ้านนี่ก็ตะการสมานยอมแม่นะแต่สำคัญเลยใจกรอมกระนั้นกรรมการจีเนตตาประตูเต้บ่าบ่าตะปูนี่บ่ากบินบ่าปีใบใดซองตรึกเนี่ยเตอร์วิ่งเตอร์มาพองได้มันมาเชิงอะไรนี่บี้บี้โจตะลอกแต่เลอเลอเหมือนติดอะไรเลยเอาจะกงหอมมาซาเดียดเนี่ยบ่ารับจะกงหอมมาลงเช่นเหมือนกรอมดับดองเต้สังลู่ไอเตอร์แบบเปิดดองบ่า โดยแต่บ้านจำเรียมยังกูนี่ประชันบ้านปุ๊กไม้บองโอนมาเมื่อต่อเนี่ยนะมันดังจะโฮมันดังจะสไลด์ปะปนาเต้บาดตะบุญบนเดือนจับดามเชิงไก่ไอ้ลองเช่นก็จับดามเชิงไก่โดยขี้เนี่ยแน่วัดไกลนี่เอาอันพอดบ่าบาดเอาอันพอดก็ไปไอ้ดวนเต้บ้านค่อยๆมอบุกไก่เดือดบ้านลองเช่นก็อัดมินจำเรียงบัดไก่มาเยอะคอยเนี่ยบัดคานไว้ไก่ยุ่งผมเสียจระดาขณะไปได้พิษบนเดือนก็ว่าซาไปไก่เนี่ย ตัวป่าได้กูมอบิตือคางนะก็วัดไวไกลนะใครตักไปก็ล้อตองไกลนึงไอ้แต่เคยคลาดเราไปอัดไวนิดนึงยืมอัดเมย์ไปอีไวเกยยังก็ด่าตักบัวนี่ไอ้ปลามาดองเตอร์ป่าตักปลาไหมนะเด็กนี่เนี่ยนะเมียนเปรียบเนี่ยนะเมื่อเตยตนองเจียงเนี่ยนั่งสะเคมาไอ้เมื่อเตยมาลอยเลียนกับปงแต่รองจำเนี่ยตั้งปีบอมันเวียนบนเดือนคือลองจนเป็นบนเดือนตรวจตัดมันเหลืองมันก็ไปสกสวรรค์แม่แต่กระดาษไฟมันตักนึ่งตอนไปเงี้ยของจับมันสตัมตอนมาเชิงแถมเต่งตามสตัมมาเชิงเทียบไปลองจนมันอาเมย์ยังไงอ๋ออย่าตรวจสตัมสองสตัมบอลอะไรจะกงเรื่องจะจริงตรวจเชิงสองสตัมวิ่งมาโดนเตียนหายเรื่องเต่งมาคุณสามมวยโคยอย่าลองติดเข้าไหน แถมซาเดียโจลตานเต้สตัมจนสองสตัมมาวิ่งแถมสตัมก็ยังโก้อะไรอะไรติงตามใจจะกงแหมทอยจะวิ่งทอยจะวิ่งมาพยัดบอลตึกรามไปดูหน้ารถเนี่ยนั่งเอาลอยเลียนอะไรตัดกระดมบอลเลยเตยสตัมแปะเตยบ่หมาบ่เตยบ่หมาเอารถเจียจริงทอยลุกสตัมกัดเต็มมัดด้วยเกียร์บอล บนเดือนจนกับจีนตอดกัดสนามเลยสนามบกจะกงซองมาวิ่งโอ้ยโอ้ยว่ะลองจะทอยไปไงทอยไปไงปีใดมวยตอดกระดาวมวยเสือกำลังดูคดีแทบไม่เชื่อเดียนพี่ลองจนลองจนจะรอมวยโรช่วยอย่างนี้อย่างสมุทรสาครเนี่ยตั้งปีมาช่วยจันทร์มันเด่นชู้มาเชื่อเดียดบนเดือนสองสามจับปั้นไปบอกโยนแต่มาลองมา ไอ้ยายบนเดือนเนี่ยกำลังตึกปรามเต็งมาตอดเตอร์แต่เกย์จับเชิงมันอาเมฟไปเช่าสั้นแหะทอยโอ้ตะกาไวไกลบอกไวจัดบันเนียนสะเคิมเอาตะไปชิ้นไงคือเก่งพอได้จะโกงไอ้โอ้ยรถใหญ่ใจโคยยังลังดึกดีหักบัวเป้สตัมมัดตอดกระออมลองจันจังรังที่ไรอ๋อแทะชิ้นแทะซองไว้สตัมแม่มวยเอาเป็นคนดึกแต่งเดียด ไอ้ยะอาเมย์จะรอไกลมาปลายปลายจะมาไว้จะมวยเดียดไอ้โย่จะข้างกระไรมวยเดียดจะมีบกมาลองไอ้นายจะไอ้ยะจะเดียดโอ้ยบ่าไก่ตัวนึงเอาเนื้อลายจะโกงมวยเดียดบ่า
กายติกนิกมองลุ่นจ้ามวยเดียดไอโยยเตะเชวีเตะสนามเตะมวยเดียดคนเดือนนายโจ้นายโจ้ลูกน้ำลูกน้ำลูกน้ำไก่ยังเลยเอาตอนในจับบัดจับบัดปวงมุจจะเชวีเตียงเตียงมาจ้ามวยเดียดเตียงมาเตียงมาปัดปัดกิมพระโอ้จ้ามวยเดียดจ้ามวยเดียดจ้านี่จ้าแมนเต้นนะมีคนเดือนตายจังบังเบาอีนึงอ๋อได้ลองเช็คอ๋อโดยเคลียร์ได้แต่อ๋อโดยเคลียร์แม้แต่รอมือนะอ๋อจับตึกตีพรามเลยมาถึงจับมืออุดไว้ไงเราเป็นอุดเองตัวเสกชนสำหรับการประกวดกูซองสังเนียไปนี้ให้กจิกาประกวดกูดอนดามประเลียนกระบาเปิดเจียจั่วจัดตังปิตักตีมวยดอตักตีปรามขนงนูจ่ายกระดอมเตียงปรางลงมาประดาประตูชนะจันโดยเอกชันโดยชนะจีจำเนียโดยเอกชันในปีนี้บานตะลือบังกูเกียลองเชนบาดให้กระสมสับได้ดาวบนเดือนบ่าปฏิจูเจ็ดแมนบ่ามองมีนาการสังคมตาเนตตั้งปีนึงมีนาการจูบคณีซาเจทำไมบ่าซาเจทำไมเราเทียบประธานมีนการยังเยอะเติมยังเยอะมาบ่าสมครบบ่าลูกครูมีสกรีบ่าสนองการประกวดดอกเกติยัวล้างดาวรำวันมวยเลียนเรียลปีการบ่าจูนดาวเนตได้แต่ตัวบ้านเชยจุดเนี่ยคือลองเชนบาดนี่คือจิตตประมวยเลียนเรียนเลอะดมไล่คลูนสำหรับกีฬากอบาคาราบาตายแต่อุปถัมภ์เจริญรอสัปดาห์บาดขนมวยสัปดาห์จำนวนปีกู้บาด